เหยาเรา มื้อนี้แม่ลินเรา ยาคูสุขีได้เอาแม่ปูไปจกโพนในเฮือนในซานเพิ่นในบ้านของข้าเลย แม่ลินเหยาเราว่าปีนี้ได้ไปเพิ่น เพิ่นบ่ให้ไปยอมได้ 3,500 ไปยอมเพิ่น ยอมเพิ่นยอมแม่น ว่าง่ายที่เอาแม่ครูไปจกเฮือนจกซานเพิ่น กวนโพน กวนโพน ว่าง่ายอยู่บ้านของข้า แม่ลินเพิ่นนั่นได้ ให้ไปเว้าไปจา ไปยอมผิดยอมแม่น อยู่ในจำโพนนั่นน่ะ ซั่นสิบ่หายนะ ยังแม่ลินเว้า ไปหาหมอ เออ เนาะ เออ บ่ เออ ยาคู ยาคูเขาบ่ย้านเนาะ ผีน่ะบ่ย้าน ยาคูเฮ็ดใส่ยาคู อ๋อ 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 ผีนี่ อันหมอทำนะว่าบ่มีศีลจักเม็ดติ อ๋อ เนาะ ก็เลยเห็นด้วยป้องกันเนาะ แล้วยาวเบิ่งเนาะ ของตาบ่เห็นเนาะ บ่เชื่ออย่าลบหลู่ได้ของอันนี้ เจ้าแท้ๆ ท่านพระครูรักตะกี้ เออ ยาคูก็ยาวคือกันนั่นล่ะ ยาคูก็คนเนาะ ยาคูก็คนได้น้อยเสี่ยว ยาคูก็คนต้องยาวคือกันนั่นล่ะ ได้เงินนี่เพิ่นได้ว่า ยาวโพดรถตลาดเก่า ไปอ้อนไปยอมเพิ่นได้ แม่นบ่ยังกูเจอปากมา รถตลาดเก่า อันนี้ต้นมายาว ยาคูเติมก็ยาวคือกันเนาะ โอ้ เจ็บโห เปรี้ยวปากอ่ะดีนะ เจ็บหูนั่นละมันนาบ่ บาดนี้เอา 1,500 ไปยอมเพิ่นได้บาดของเรา ไปยอมยาคูน ไปยอมผิดยอมแม่น บางทีนี่เพิ่นบ่ย้านยาคูเด้อ เพิ่นว่ายาคูบ่ถือศีล ถือศีลบ่ได้เพิ่นว่า บางทีเพิ่นเลยบ่ย้าน เพิ่นบ่เฮ็ดยาคู ก็เลยแม่ อันนี้บ่ได้ว่าได้ หมอธรรม หมอธรรมอันอื่น ไปหาหมอธรรม หมอธรรมเว้า ผีนี่เฮ็ดใส่ เว้ายาคูบ่มีศีล เพิ่นว่าผีนั่น ยาคูถือศีลบ่ได้ เพิ่นเลยบ่ย้าน เพิ่นว่านะ เพิ่นก็เลยมาเฮ็ดใส่ยาคูเล่แหละ ในโพนในเฮือนเพิ่น อันนี้ก็ได้ภาพเรื่องจริงผ่านจอ เรื่องยาวยาคูสุขี บ้านโคกสะอาด ตำบลนาตาล ยาวโดยยาแม่ลิน และคนบ้านนาตาล ตำบลนาตาล